দিলাও সংক্ষিপ্ত। বিসমিল্লাহির রহমানির রহিম। আজকে আমরা হযরত শাহজালাল মতগনি রহমতুল্লাহ আলাইহির দরবার থাকি জিয়ারত করিয়া কাফেলা বার অইছে, 360 আউলিয়া ভক্তবৃন্দ পরিষদ। জাগায় জাগায় গিলাফ দিলাম, জিয়ারত করলাম, উরুসর দাওয়াত দিলাম। হযরত শাহজালাল মতগনি রহমতুল্লাহ আলাইহির দরবারও উরুস প্রায় আরম্ভ অই গেছে। তারপরও লিখিতভাবে 22, 23, 24 তারিখ সকালে শেষ। আর ইয়ানো জনাব নাসির উদ্দিন সাব, চকি দেখি, অরিজিনাল কথা অইলো চকি দেখি। আর সিপাহীজলা নাসির উদ্দিন, সিপাহীজলা যে, তান মাজার অইলো মুলার, তান নাম অইলো হযরত শাহজালাল মতগনি রহমতুল্লাহ আলাইহির সফর সঙ্গী নাসির উদ্দিন সাব। তাই আমরা নাসির উদ্দিন সাবর মাজার জিয়ারত করলাম। আর এখন আমরা আকলকুয়া, যেখানো হযরত শাহজালাল মতগনি রহমতুল্লাহ প্রথম আইয়া বসবাস করে, সেখানে উদ্দেশ্যে রওনা দিলাম। আসসালামু আলাইকুম। ধন্যবাদ। আমিন। শানদার। এনে মনে হয় দায়িত্ব নেন না মনে হয়, না নি? এর মাঝে দেখি একবারে। আর ওজন করে তো, আর হ্যাঁ। চেরাগির জাগা, মানে মাজারর জাগা। ও যে তিনতলা বানাইছে যেন, এগুলো তো পুরা সিঁড়ি দিয়ে রাখিছে না নি? হ্যাঁ। সব দখল তো। নাম মসজিদ তো। মাজারটা একবারে জোর অইছে। প্রিয় ভিউয়ার্স সকল, আমরা সৈয়দ নাসির উদ্দিন শিপা মাজার দেখাইলাম আপনারারে। আপনারা দেখলা চকিদিঘি সৈয়দ নাসিরউদ্দিন। প্রিয় ভিউয়ার্স সকল, আপনারা বেশি করে সহযোগিতা করবা এবং শেয়ার করবা। আমরা আশা করি আরও কিছু মাজার দেখাইমু আপনারারে। চকিদিঘি আম্বরখানা, ওখান থাকি আপনারারে দেখাইলাম সৈয়দ নাসিরউদ্দিন সিপাহসালার মাজার। মাশাআল্লাহ, thank you Anhar হুসাইন, মাশাআল্লাহ, thank you ভাই। আপনারা লগে থাকুক্কা, শেয়ার করুক্কা। আমরার নতুন চ্যানেল সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করবা, আশা করছি। আমরা অন্য জাগাত লাইভো যাইরাম, আপনারা লগে থাকবা। চকিদিঘি থাকি।